안녕하세요. 이수영 미소한의원 이다영 원장입니다. 아침마다 코가 막히고 재채기 폭탄 맞는 분들 많으시죠? 알레르기 비염 전쟁 중이시군요. 환절기마다 우리를 괴롭히는 알레르기 비염 증상을 없앨 수 있는 약보다 좋은 방법을 지금부터 소개해 드리려고 합니다. 코 속은 지금 전장, 차가운 냉기, 먼지는 적군. 코 점막은 혼자 싸우는 군인인데 이때 유산소 운동이 전투 헬기처럼 나타납니다. 러닝이나 빨리 걷기를 시작하면 코 혈관이 수축, 막힌 길이 뻥 뚫려요. 운동 중 숨이 차는 건 내 몸속 면역 전사들이 깨어나는 신호고요. 운동 중 흘리는 땀은 뭐다? 바로 코 점막을 청소하는 세탁기. 이렇듯 한 번 운동을 하면 코가 뻥 뚫리고 시원은 한데 문제는 효과가 1시간에서 3시간밖에 안 간다는 거죠. 그래서 핵심은 꾸준함. 매일 걷고 뛰고 자전거 타면 면역 특전사가 상주부대처럼 코에 주둔합니다. 한 번 운동은 면역 전투 한 번 승리. 꾸준한 운동은 알러지 비염 전쟁 승리. 평화협정 체결. 오늘부터라도 집 앞 골목이라도 꾸준히 걸어보세요. 코 속 전쟁터에 유산소군 보급품 투입. 지금 바로 시작입니다.